চাইরোবায়দি যে চুরর উৎপাত বাড়িছে, এখন কিন্তু প্রত্যেক বাড়িত সিসি ক্যামেরা লাগানি জরুরি অইগেছে। আমরা ডেইলি খবর শুনতে পাইয়ার যে অউ বাড়ি চুরি অইগেছে, অউ অনো চুরি অইগেছে, হনো চুরি অইগেছে। অউ যে চুরি থাকি বাঁচার একমাত্র উপায় অইলো, চুরি তো অইবো, হয়তো আপনার চুরি অইগেলো, কিন্তু পরে চুরগু ধরার সুবিধা, কে চুরি করলো না করলো, ইটা তো কমপক্ষে জানতা পারবা। চুর ধরলে তো আপনার সামান আবার পাইলিতা পারবা। তো এরপরে যখন চুরে জানিলিবো আপনার বাড়িত সিসি ক্যামেরা আছে, তখন বহুত সাহস করা লাগবো তার, মানে, সিসি ক্যামেরা ডেইয়া আইয়া চুরি করতে। অত সহজে আপনার বাড়িত আইয়া চুরি করতে পারতো না। যার কারণে আমরা যদি প্রত্যেকর বাড়িত সিসি ক্যামেরা লাগাই দেই, তে মোটামুটি একটা ভরসা করা যায় আর কি, যে চুরিটা কিছু কমবো। আর চতুর্দিকে যখন ই খবরটা ছড়ি দিবো যে বেশিরভাগ মানষে সিসি লাগাই দিছইন, তখন আর চুরেও দেখবো বুলে আমার চিন্তাধারা বদলাইলে। তো আপনাইন্তরে সুবিধা দিতে গিয়া, এখন আপনারা কইবা সিসি ক্যামেরার তো আইডিয়া দিলাইলে, ক্যামেরা কান থাকি লইতাম? ও আপনারা ক্যামেরার দোকানো লইয়া আইস, অনো আইয়াউ গপ শুরু করলাম। তো আমার ভাইর দোকান আপনারা দেখতে পাইতরা, ইখানো চতুর্দিকে সিসি ক্যামেরা লাগাইল আছে। ইখানো তো কয়েক ডিজাইনর ক্যামেরা লাগাইল আছে, আপনে আইন, কয়েক ধরনর ক্যামেরা লাগাইল আছে। তো এক একজনর এক এক চাহিদা থাকে, এক একজনর এক এক পছন্দ থাকে। তো আপনারা কার কোন ধরনর ক্যামেরা পছন্দ? ভাইয়ে প্রত্যেকটা ক্যামেরার কোয়ালিটি এবং গুণাবলী সম্পর্কে তাইন কইয়া যাইবা। আর তান দোকানো কিতা কিতা জিনিস আছে, শুধু ক্যামেরা আছে নি না অন্য কুনু জিনিস আছে, আরও কুনু যদি বিজনেস লগে থাকে, অউটার সম্পর্কে তাইন কইবা। প্রথমে আমি ভাইরে কইমু, বিশেষ করি আপনে ক্যামেরা সম্পর্কে থুড়া বিস্তারিত কইন। আসসালামু আলাইকুম। ক্যামেরা ভাই, আমরার কাছে অইলো গি, আমার দোকানর নাম অইলো গ্যালাক্সি এন্টারপ্রাইজ, নিলামবাজার থানার অপোজিটে। অ্যাড্রেস আমি কই দিলাম, ভাই তো কইবা, এরপরে আমি আগে কই দিলাম। ক্যামেরা আমরার গেছে এভরি কোয়ালিটি, যে কোয়ালিটি বর্তমানে দুনিয়াত চলের সারা ব্র্যান্ড সাইড থাকি ফার্স্টে আছে। 5 megapixel, 2 megapixel, 3 megapixel, IP, 4G, wifi, যেটা সিস্টেম সে সিস্টেমর আছে। সবথেকে বড় মাত অইলো গি, আমি আমার নিজর ব্র্যান্ড লঞ্চ করছি, গ্যালাক্সি এন্টারপ্রাইজের ব্র্যান্ড নিজে লঞ্চ করছি। অউ একটা ক্যামেরা ক্লোজ করি দেখাইতে পারবা, পুরা লোহার ইটা, মেটাল বডি। ইটার ডিজাইনও আগলাইল থুড়া, অউ সাইড থাকি ক্লোজ করি দেখাইলে আমার পুরা ট্যাগিং আছে, সব ক্যামেরার ট্যাগিং আছে। যে মনে করে সিপি প্লাস আছে, তার নিজর ব্র্যান্ড আছে ইটা, ইটাত কুনু ট্যাগিং নাই, তার নিজর। হিকভিশনও তার নিজর, কিন্তু আমার ইটা আমার নিজর সেলফ আছে। সিপি প্লাস থাকি 200 গুণা হাই কোয়ালিটি আছে। আমি আরো জিনিস দেখাইতাম চাইয়ার, আর কথা। অউ দেখইন নতুন একটা ব্র্যান্ড আইছে, প্রামা কইয়া। ইটা হিকভিশনর আন্ডারে ব্র্যান্ড, ওয়ার্ল্ডর হাইয়েস্ট, মানে ফিচার্স কোয়ালিটি ওয়ালা অইলো গি হিকভিশন, অউ অইলো হিকভিশনর পুরা সেট আপ। তারা অন থাকি সেকেন্ড কপি করছে প্রামা কইয়া, হিকভিশনর ব্র্যান্ড প্রামা একটা, সিপি প্লাস ইগুলা, আর অউ অইলো আমার নিজর ব্র্যান্ড ইগুলা। এই দেখইন ইটা Galaxy enterprise mention আছে সবগুলা। এই আমার DVR CP plus থাকি 200 গুণা হাই কোয়ালিটি ইখান। আচ্ছা। Plus wifi camera, solar camera, 4G camera, একদম 2600 টাকা থাকি ক্যামেরা স্টার্ট করিয়া অউ নিচে আছে দেখবা। একদম ছোট camera, wifi camera, 4G camera, portable, world wise যে কুনু জাগাত দেখতা পারবা। ইটা সবর জানা আছে বর্তমানে। প্লাস যদি চাইন আপনে সোলার ক্যামেরা কিনতা, অউ সোলার ক্যামেরা আছে, পোর্টেবল, আপনে যখন লইয়া যাইতা পারবা, লাইটও লাগতো নায়, রেকর্ড করতা পারবা। আপনে যদি ভিডিও বানাইন দেন, ওটা দিও পারবা ভিডিও বানাইতা আপনে ভবিষ্যতে। আচ্ছা, আচ্ছা। ইনশাআল্লাহ। অউ যে ইটা লইয়া যাইতা পারবা, চানো, কারেন্ট লাগতো নায়। আচ্ছা। বিনা কারেন্টে চলবো, বিনা কারেন্টে চলবো, বিনা কারেন্টে। এখন লাইভ চলের, অউ তো হে লাইভ রেকর্ড করের। তিনটা ক্যামেরা, একটা নায়, তিনটা লেন্স আছে ইটা। অর্থাৎ? জি, ইটা চাইরটা লেন্স, ইটা তিনটা লেন্স, ইটা আপনার সাইরেনও আছে। আচ্ছা, আচ্ছা। চুর কুদাইতেও পারবো। আচ্ছা, আচ্ছা। প্লাস অউ একটা আছে স্পাই ক্যামেরার লাখান, ইটা আপনে আন্ধারে থাকলে ফটো লইয়া আইযিবো। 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 প্লাস অউ আরেকটা আছে ডাবল লেন্স, ইটা মনে করো কারেন্ট দি, সোলার নায়, ইটা অইলো গিয়া আইপি ক্যামেরার সেটআপ। মানে এইচডি আমরা ইন্ডিয়াত, আমরার আসামে বেশি চলে, আইপি খুব কম ইউজ অয়। আইপি অইলো ইন্টারনেট প্রোটোকল ক্যামেরার নাম অইলো। তো ক্যামেরা ইটা অইলো গিয়া হাই কোয়ালিটির মাঝে কয়েকটা, একটা একটা স্যাম্পল লাগাই রাখছে, আমরার কাছে মাল ভ্যারাইটিস আছে। এরপরে অইলো গিয়া আপনে এদিকে আইলে দেখতা পারবা, অউ নতুন ক্যামেরা আইছে আবার, ওটার মাঝেও আমি খুলছিও না আমরা। আচ্ছা, আচ্ছা। New origin. Plus ইটা ক্যামেরা অইলো গিয়া, কোম্পানি অইলো গিয়া 6 মান্থ ওয়ারেন্টি, আমার 2 বছর ওয়ারেন্টি। আমি 2 বছর ওয়ারেন্টি দিয়ার। আচ্ছা, আচ্ছা। যে ক্যামেরা অইবো, 2 ইয়ার warranty. Monitor back সাইডে পুরা মনিটরর সেটআপ আছে এই সাইডে। প্লাস আমরা সোলারর পুরা, পিএম সূর্যঘরর সোলারর যত কাজ আছে এগুলা করি। এরপরে installation, wholesale, retail, যে লাইনে কই বলে না কাম করিয়া দেই। কেবলর ছয় কোয়ালিটি আছে। অফার আছে নি কিছু? অফার আছে। কেবলর ছয়টা কোয়ালিটি। আমার এর লগে ব্র্যান্ড পয়লা, কোয়ালিটি পয়লা, পরে অফার। আচ্ছা, আচ্ছা। কারণ সিসি ক্যামেরার একটা কেবল দিয়া লাগানি অয়, ম্যাক্সিমাম সিঙ্গেল কেবল। আমরার গেছে six quality of cable. কেবলের উপরে ডিপেন্ড করে ক্যামেরা কিরকম অয়। এরপরে ক্যামেরা যেইন যেরকম চয়েস করবা, মানে সিঙ্গেল ক্যামেরা লাগাইতা, 1000-1200 লাগে সিঙ্গেল ক্যামেরা নকুয়া। ব্র্যান্ড তান 12,000 টেকায় পুরা সেট লাগে পাইতরা, অউ সেট 30,000 টেকায় পাইতরা, অউ সেট 80,000 টেকায় পাইতরা। যে এফোর্ড করতা পারবো কোয়ালিটি। আমার অনলি বিজনেস অইলো গিয়া CC camera and solar. আমরা খুব কোয়ালিটি মেনটেন করি আর service maintain. Quality maintain করতে গেলে গিয়া তুমি সার্ভিস দেওয়া লাগে, আর কোয়ালিটি মেনটেন করতে গেলে তুমার কোয়ালিটি প্রোডাক্ট ওলা ভ্যারাইটিস রাখতে লাগে। তে আমরাও স্যাম্পল লাগাই রাখছি একটা একটা, ইটা সব একটা সিমিলার কোয়ালিটি নায় রে, ডিফারেন্স কোয়ালিটি, সব difference quality, different ব্র্যান্ডও আছে। তে যদি আপনে মনে করো অ্যাড্রেস কইয়া দিন তো কইতো সিপি প্লাসর পুরা ইটা set up, only CP plus. একো ব্র্যান্ডর একো প্লেস বানাই রাখছি। উপরে আরেকটা ব্র্যান্ড আছে জি ভিশন, লাস্টে দেখতা পারবা, লাস্টর। অফার অইলো গিয়া, একটা তো আছে, 10,000 থাকি একটা অফার আছে। আমরা 3 মাস পরে পরে অফার চেঞ্জ অয়। স্টার্টিং অইলো গিয়া 10,000 থাকি একটা গিফট আছে, 20,000 থাকি একটা আছে, একটা অইলো গিয়া 8 চ্যানেলর মেশিনে একটা গিফট আছে। 10,000 টেকার সামান নিলে? হ্যাঁ, 16-ও একটা গিফট আছে। সিম্পল আমি কইয়ার, মনে করইন অউ নিচে ব্যাক সাইডে রাখা আছে একটা ডিনার সেটর স্যাম্পল রাখা আছে, দেখো। আচ্ছা, আচ্ছা। অ্যাকচুয়ালি আমি অফারটা প্রকাশ্য করি না, হাইড রাখি, কাস্টমাররে দেই, কারণ একো সময় একটা অফার রাখা অয়। আর ইটা চেঞ্জ করি আমি দেই। আচ্ছা, আচ্ছা। আর যা কাস্টমার আইছইন আগেও, মনে করো অফার না অইলেও আমি আমার একটা গিফট দিয়া দেই। আচ্ছা। ম্যাক্সিমাম সব অফার ছাড়া আমি সেলও অয় না আর। লাস্টে একটা গিফট দেওয়া অয়। মসজিদ, মাদ্রাসা, স্কুল, কলেজর লাগি একটা ক্যামেরা ফ্রি, তিনটা লাগাইলে একটা ফ্রি, 20টা লাগাইলে একটা ফ্রি, আমার তরফ থাকি free of cost. All ইন্ডিয়ার মাঝে যেখান থাকি স্কুল মসজিদ থাকি তান তান স্কুল মসজিদ রসিদ দিয়া নিতা পারবা। মনে করইন, মসজিদো লাগাই দিছইন ক্যামেরা, কিন্তু একটা বাকি রইছে, মসজিদ থাকি স্লিপ এখান বানাইয়া আনবা, একটা ক্যামেরা আমি গিফট করতে কইয়া, ইয়া লাগাইতা পারবা। মসজিদর committee stamp signature অইতো, কিবা তাইন আটটা ক্যামেরা লাগাইতরা আমার গেছে, সাতটার পয়সা দেবে, একটা ফ্রি। আমি কই জিনিসটা আমার বেশি ভালা লাগছে, আমি বওয়াত আছলাম, দাঁড়াই গেছি, আমার খুশি লাগছে যে তান ই চিন্তাধারাটা আমার গেছে বেশি পছন্দ লাগছে। শুক্রিয়া। যে স্কুল থাকিয়া আর মসজিদ থাকিয়া যদি কেউ ক্যামেরা মানে না, মন্দিরও আছে। মন্দিরও আছে। ট্রাস্টও আছে, সোশ্যাল ওয়ার্কার ট্রাস্ট, এটা তো নিতে পারবা। এইগুলাতে মসজিদ, মন্দির, স্কুল, কলেজ, মানে সামাজিক কাজ যারা করে, সামাজিক যত সংস্থা আছে, এইগুলা থাকি যদি কেউ ইখানো সিসি ক্যামেরা কিনা তাইন, মনে করইন তান পাঁচটা সিসি ক্যামেরা লাগে, তাইন চাইরটার পয়সা দিবা, একটা ক্যামেরা তানরে ফ্রি দেওয়া অইবো। আর আরেকটা কথা অইলো, মন্দির, মসজিদ, স্কুল থাকিয়া যদি কেউ কিনা তো আইন না, শুধু দান হিসাবে একটা নেবা চাইতা, যে ভাইয়ে গিফট করবা হিসাবে, এমনে ফ্রি একটা নেবা চাইতা, ইলা যদি ইচ্ছা করিয়া, মানে এই কমিটির সিল সিগনেচার সব কিছু লইয়া আইন, রসিদ উসিদ লইয়া আইন, ওলা নায়? জি, জি, ঠিক আছে। তাইলে তান পক্ষ থাকিয়া মসজিদ, মন্দির, মাদ্রাসা, স্কুল এগুলাত একটা সিসি ক্যামেরা তাইন মানে ফ্রি দিবা। তো আমার কাছে যা অফার আছে, আমার আর ই দোকানর কুনু অফার লাগেও না। না, এটা তো অইলো কি এই অফারটা সামাজিকভাবে তাইন ছাড়িয়া দিছে। আপনার লাগি অফার আর সবার লাগি অফার। এরপরে অউ সেট লইলে এটা লাগি gift, extra gift আছে, আছে। তো তান এই যে মহৎ চিন্তা যেটা, এটার লাগিয়া আমিও কথাটা কইতাম চাইয়ার, ভিডিওটা সব থাকি বেশি শেয়ার করবা আপনারা। আপনারা ভিডিওটা শেয়ার করার দাবি রাখিয়ার তার লাগিয়া যে তাইন অত বড় যখন মন মানসিকতা দেখাইছইন, দিল দেখাইছইন, তে আপনারা শেয়ার এগু মারিয়া এই ভিডিওগু তান দোকান ওখানতে প্রচার করে, তানতে প্রচার করে ইয়ে করতা নানি, আমরার মন মানসিকতা, আমরার দিল বড় ইয়ান দেখাইতাম নানি। আর আপনার লাগি আরেক বড় অফার আছে, মনে করইন বরাক কণ্ঠর ভিডিও দেখিয়া যে আইবা তান ক্যামেরার 2 বছর ওয়ারেন্টি। নরমালি 1 বছর থাকে, 2 বছর। যদি কেউ আপনারা আমরার ভিডিও দেখিয়া আইয়া কইন বিলে বরাক কণ্ঠর এড দেখিয়া আইছি, তাইলে 1 বছর জাগাত? 2 বছর। 2 বছর। Only camera and DVR, বাকি জিনিসর না। বাকি জিনিসর না। মনে করো মনিটরের কোম্পানি 1 বছর এর দেওয়াও যায় না, ইগু 2 বছর এড অইতো না। আচ্ছা, আচ্ছা। আপনার ক্যামেরা মেইন জিনিস যেটা, 2 ইয়ার ওয়ারেন্টি, আপনার তোর লাগি খাস করি থাকবো। এরপরে থাকলো ভাই, নতুন আমরার গেছে হিক ভিশনর গাড়ির ক্যামেরা আইছে। গাড়ির আগে করা, এটা এখনো আমরার ডিস্ট্রিক্টও নাই। আচ্ছা, আচ্ছা। আমরার ডিস্ট্রিক্ট কিতা গুয়াহাটিত মিলে না আইটেম। আমি স্পেশালি হিক ভিশনর একটা ডিলারশিপ লইছি আর বর্তমানে কাজ কম চলে, তাইলে স্টপ করছি। আমি স্যাম্পল হিসাবে কয়েকটা আনছি, তিনটা গেছে গিয়া, তিনটা রইয়া গেছে, ছয়টা আনছিলাম টোটালি, তিন ব্র্যান্ডর। গাড়ির ক্যামেরা কেউ লাগলে আইলে তানে ডিটেলস এক্সপ্লেন করমু, খুব বাম্পার জিনিস। এটা অইলো গিয়া ওয়ার্ল্ডের হাইয়েস্ট ব্র্যান্ড যেটা হিক ভিশন, ও ব্র্যান্ডের কোয়ালিটি এটা তিনটা। এরপরে একটা ট্রু ভিউর একটা আছে, গাড়ির আগে করে লাগাইবার লাগি, ফুল ক্লিয়ার ভিডিও আইবো, ফুটেজ আইবো, প্লাস সিকিউরিটির লাগি সেফ থাকবো। আচ্ছা, আচ্ছা। আর যদি আপনে তখন ক্যামেরার কোয়ালিটি, সাইজ দেখতা কিবা ডিজাইন দেখতা, আমি খুলে দেখাইতাম পারমু, কারণ এটা খোলা সম্ভব অইতো না, ওটার লাগি লাগাই রাখি দিছি স্যাম্পল হয় জিনিস। ঠিক আছে। ক্যামেরার ওয়েট অইলো গিয়া 100 গ্রাম থাকি আধা কেজি পর্যন্ত ক্যামেরার ওয়েট আছে। আচ্ছা। ওয়েটে ডিপেন্ড করবো ক্যামেরার কোয়ালিটি কিতা এন্ড ব্র্যান্ড কিতা। আর সোলার যদি কোনো কাস্টমার আইন, তবে আমরা ঠিক আছে। কাম করতাম। তো আপনারা সম্পূর্ণ ভিডিও দেখছইন, এখন আপনাইনতরে আবার শেষ মুহূর্তে আইয়া এই দোকানটা কোন জাগাত, অনেকর মানে ইচ্ছা থাকবো যে এখন দোকানটা কই জানার, তো যার কারণে আপনাইনতরে জানাই দিয়ার একদম মানে সহজ পরিচয় আর কি দোকান ইখানর। নিলামবাজার থানা, এই আশপাশর যত মানুষ আছইন বা দূর দূরান্তর যত ভাইয়াইন অকল আছইন, চাহে বদরপুর অউক্কা, করিমগঞ্জর অউক্কা, যে কোনো জাগার অউক্কা, কটামনির অউক্কা, ই জাগাটা কেউরর লাগি অচিনা নায় যে নিলামবাজার থানা। নিলামবাজার থানাত যদি আপনে আই যাইন, তে নিলামবাজার থানার পথে দিয়া প্রবেশ করতে সময় ঠিক উল্টা সাইডে যদি চাইন, তে এই দোকানটা দেখিলিবা, গ্যালাক্সি এন্টারপ্রাইজ। তো আর আপনাইনতরে পরিচয় কিতা দিতাম, একদম থানার সামনে। জি। আর ভাইর পরিচয় কিতা দিতাম, ভাইয়ে তো তান যে পরিচয় দিছইন, ইটা তো আর মহান। পরিচয় তো আমরা নতুন স্টার্ট করছি, আপনি তো সারার নিমন্ত্রণ থাকলো। আর এইদিকে যাওয়া আওয়ার সময় যদি কেউ চাইন ইচ্ছাকৃতভাবে নামিয়া দেখিয়া যাইতা পারবা, একদম রোডর লগে লাগাইল আছে দোকানে।